행복하게 오래오래 살았답니다. 보통의 동화들은 이런 결말이 대부분인데 반해 동화 속 인어공주는 행복은커녕 물거품이 되어 사라지며 끝난다. 어릴 적 엄마가 읽어준 인어공주의 결말을 듣고 다시는 읽어달라고 조르지 않았다. 당연하게 행복을 말하는 여느 동화들과 다르게 주인공이 물거품으로 사라진다니 구태여 슬픔을 반복하고 싶지 않았다. 결말을 듣자마자 서둘러 다른 동화책을 읽었다. 불쑥 사라져버린 인어공주에 대한 그리움을 달래기 위함이었다. 어수룩한 저녁, 잠자리에 누워 무방비 상태로 맞이한 인어공주의 마지막은 눈 감은 것처럼 감감해서 더욱 슬펐다. 엄마, 인어공주는 어떻게 된 거야? 물거품이 뭔데? 아무것도 남기지 않고 사라진 거야. 말 끝나기 무섭게 엄마 목소리를 따라 머릿속으로 열심히 그리고 있었던 인어공주가 사라졌다. 누가 불이라도 끈 것처럼 덩그러니 까만 밤만 남았다. 물거품이 된다는 말은 영원히 불 꺼진 방에 남겨지는 일 같은 것이 아닐까 어렴풋이 이해했다. 순식간에 어둠 속으로 꺼진 인어공주가 슬퍼 다시는 이 동화를 읽지 않았다. 얼마 전 그녀가 내게 이 말을 건네기 전까지는 그랬다. 멀리서 걸어오는 모습이 꼭 인어공주 같아요. 걸어오는 내 모습이 인어공주 같다니 대체 무슨 말일까? 30이 넘어서 인어공주를 다시 읽은 것은 순전히 그녀의 말 때문이었다. 절름발이라 한쪽으로 치우친 나의 걸음이 어색하다는 말일까? 그 당시 나에게 인어공주의 의미는 슬픔이라 걸어오는 모습이 슬퍼요 라고 말하는 것 같기도 했다. 사는 내내 온갖 별명이 나의 이름을 대신했다. 좋게 말해 별명이고 쉬이 내뱉는 모진 말들과 날선 시선에 하루에도 수십 번씩 마음이 고꾸라졌다. 무엇으로도 감출 수 없는 아킬레스건을 혹처럼 달고 살면서 다리가 저린 것과 마음이 저린 것은 짝꿍처럼 붙어 다닌다는 사실도 알았다. 지금껏 내 이름을 대신했던 그 많던 것들은 모두 상처였는데 이상하게도 인어공주라는 말은 싫지 않았다. 어떤 의미인지 아무것도 묻지 않았으므로 이유도 듣지 못했지만 그냥 고맙다고 해도 될 것 같아서 그렇게 봐줘서 고맙다고만 했다. 돌이켜보면 아마도 그것은 그때 당시 그녀의 눈에 담긴 온기 덕분이었으리라. 집에 와 가만히 그 말을 건네던 그녀의 마음을 헤아려 보았다. 그 마음을 이해하기 위해 오래도록 읽지 않았던 인어공주 이야기를 다시 읽었다. 누군가의 마음을 읽는다는 것은 그런 것이었다. 애써 덮어두었던 것을 다시 펼치고 혹시 놓친 문장은 없었는지 되짚어보는 일. 그 말을 건넬 때의 표정, 말투, 눈빛을 바탕으로 내게 건넸던 그 문장을 곱씹으며 알 수 없는 애틋함이 전해졌다. 참 신기한 일이었다. 내내 슬픔으로 읽히던
인어공주의 의미가 변하는 듯 했다. 문득 무턱대고 덮어버린 동화책처럼 사는 동안 슬픔이라는 말로 뭉뚱그려버린 순간이 또 있지는 않을까 궁금해졌다. 꼭꼭 닫아둔 마음 한복판을 저벅저벅 걸어 수없이 지나친 삶의 문장들을 되돌아보았다. 스스로 오역했던 순간은 없었는지 제대로 읽어보자고 결심하며 마음속 외딴방을 들여다보았다. 그동안 아무에게도 하지 못했던 해묵은 이야기를 꺼냈다. 곱씹을 때마다 입안 가득 모래처럼 꺼끌거리던 아킬레스건에 대한 이야기를 글로 쓰기 시작했다. 용기 내서 쓴 글이 하나둘씩 쌓이던 어느 날 그녀가 내게 물었다. 혹시 제가 당신에 대한 글을 써도 될까요? 그녀가 어떤 글을 쓸지 몰라 선뜻 대답하지 못했지만 순수한 마음을 담아 나를 위한 시를 쓰고 싶다는 말에 마음은 이미 긍정하고 있었다. 나중에 시간이 지나 그녀가 쓴 시를 읽게 되었다. 그리고 그때 처음 그녀가 나에게 인어공주 같다고 했을 때 아무 말 없이 그 마음을 온기로 받기를 잘했다고 생각했다. 그녀가 나를 위해 지어준 시의 내용은 이랬다. 나의 인어공주 지은이 유리아나, 당신은 투명한 에메랄드빛 바다를 누비는 아름다운 인어공주. 당신의 세계에서 쓰인 글들은 바다처럼 깊어 헤어나올 수 없고 긴 여운을 남긴다. 인간 세상이 궁금해 잠시 육지로 나온 인어공주. 꼬리 대신 얻은 어색한 다리가 조금 더뎌 시선을 받아도 조금 느리게, 조금 천천히 누구보다 강한 모습으로 당당하게 나아가지. 단 한 번도 나의 아킬레스건을 이렇게 해석해준 사람이 없었다. 바깥 세상이 궁금해 남들보다 일찍 칠삭둥이로 태어나 얻게 된 내성마비는 태생부터 잘못 기운 첫 번째 단추처럼 읽혔다. 마주치는 사람들마다 외계에서 온 이상한 사람 보듯 했다. 가던 길 멈추고 나의 어색한 걸음을 대놓고 구경하는 경우도 많았다. 그중 멋모르는 꼬마아이가 저 누나 걷는 거 이상하다고 소리칠 때도 있었는데 아이 엄마는 나를 보더니 불쌍한 사람한테 그러는 거 아니다라는 말로 순식간에 나를 불쌍하고 가엾게 만들었다. 함부로 받는 동정은 온기도 없는 빈 껍데기 같아서 걷는 내내 발에 차이기만 했다. 집을 나서는 순간부터 다시 집으로 되돌아올 때까지 섣부른 동정의 눈빛과 무언의 날카로운 시선에 수도 없이 베어 몇 겹씩 마음의 갑옷을 두르고 나가도 귀가할 즈음이면 너덜너덜해질 때가 많았다. 말로는 괜찮다고 했지만 사실은 괜찮지 않은 날이 더 많아 아무도 없는 곳에서 습관처럼 울었다. 다음 날이면 또 바깥 세상에 나갔다. 사람 때문에 죽을 만큼 아팠는데도 사람이 좋았다. 바깥 세상이 궁금해
10달도 못 채우고 나온 칠삭둥이인데 오죽할까. 어쩔 수 없는 천성이라 받아들이며 걷고 또 걸었다. 넘어져도 다시 일어나 걸었다. 걷고 또 걷다 보면 이런 나를 모두 이해해줄 친구를 만나게 될 거라고 믿었다. 그 누가 아무리 손가락질해도 나의 걸음은 평생 걸을 수 없다던 의사 선생님의 말도 뒤엎고 이뤄낸 기적이었으므로 아무리 사막 같은 삶이라도 살다 보면 또다시 오아시스 같은 기적을 만나지 않을까 싶었다. 내게는 그 대단한 기적마저도 보통으로 읽히던 세상에서 그녀가 지어준 시가 내 상처 위에 연고처럼 내려앉았다. 눅눅한 슬픔인 줄만 알았던 아킬레스건도 자랑이 될 때가 있었다. 물거품은 사라지는 것이 아니라 사랑하는 것을 위해 기꺼이 낸 용기였다. 덮어두고 슬픔이라고 이해했던 물거품의 의미가 변했다. 어릴 적 내가 놓쳐버린 문장을 다시 읽으면서 그때는 미처 몰랐던 행간의 의미를 깨쳤다. 인어공주는 사라진 것이 아니라 자신이 사랑한 것을 지키기 위해 자신의 소중한 것을 기꺼이 내려놓은 용기였다. 그러고 보니 굽이치는 파도에는 언제나 하얀 물거품이 인다. 푸른 빛을 내는 물살을 자세히 보면 물거품에 덮여 하얗게 부서진다. 평생 잠들지 않는 파도 위로 일렁이는 것을 보면 물거품은 사라지는 것이 아니었다. 그것은 자유로이 헤엄칠 수 있는 자유를 벗어나 무트로 와서 자신이 사랑하는 것을 지키기 위해 기꺼이 낸 용기였다. 누군가는 무모하다 해도 인어공주는 제 스스로 사랑하는 것을 쟁취하고 자신의 고향인 바다로 돌아가 영영 사라지지 않는 물거품이 된 해피엔딩이었다. 덮어두었던 책을 다시 읽는다는 것, 무심코 지나온 삶을 되짚어 본다는 것은 그런 것이다. 이미 끝을 봐버린 결말이 정해진 이야기라도 시선을 돌리면 이전에는 보이지 않던 것들을 발견하게 되는 것, 무심코 지나친 삶의 크고 작은 골짜기마다 숨은 보석 같은 의미를 되찾고 헐값에 치른 내 소중한 삶을 다시금 가치 있게 바라보게 되는 일이다. 나는 책을 읽을 때면 빌리지 않고 무조건 사서 읽는 습관이 있다. 그것은 완독하고 난 뒤에도 책장에 꽂아 두었다가 어느 날 문득 오늘처럼 말을 걸어온 문장 하나가 나의 지난 시간들을 다시 빛나게 해줄지도 모르는 일이므로 어느 날 갑자기 다른 의미로 읽히게 될 그 순간을 기대하는 마음으로 내 생의 여러 순간들을 잊지 않고 고스란히 담아둔다. 즐거운 기억이든 아픈 기억이든 그 무엇도 버리지 않고 마음의 책장에 꽂아둔 덕분에 오늘도 내 지난 삶의 한 페이지를 되돌아보며 여기까지 잘 걸어왔다고 다독이며 잠들 수 있을 것 같은 기분 좋은 밤이다.
안녕하세요. 담쟁이 켈리입니다. 오늘은 몇 해 전 저를 위한 시를 써줬던 어느 친구에 대한 이야기를 써봤는데요. 여러분들에게도 저처럼 덮어놓고 슬픔이라고 오해한 순간은 없었는지 한번 돌아보면 좋을 것 같다는 생각이 듭니다. 오늘의 마지막은 글 중간에 읽어드렸던 제 친구가 쓴 시 전문을 읽어드리는 것으로 마지막 인사를 대신할게요. 오늘도 제 글이 좋으셨다면 구독과 좋아요, 댓글, 그리고 알림 설정까지 부탁드립니다. 감사합니다. 나의 인어공주 지은이 유리아나. 당신은 투명한 에메랄드빛, 바다를 누비는 아름다운 인어공주. 당신의 세계에서 쓰인 글들은 바다처럼 깊어 헤어나올 수 없고 긴 여운을 남긴다. 인간 세상이 궁금해 잠시 육지로 나온 인어공주. 꼬리 대신 얻은 어색한 다리가 조금 더뎌 시선을 받아도 조금 느리게, 조금 천천히 누구보다 강한 모습으로 당당하게 나아가지. 자신과 다른 모습에 힐끔거리는 사람들. 매일 다짐해도 무너지는 마음을 애써 다잡아 본다. 던진 돌에 맞아서 고스란히 받는 상처가 아파도 아무렇지도 않은 척 한 발자국 한 발자국 다시 나아가는 인어공주. 당신은 내가 아는 사람 중 제일 빛나는 사람. 나의 인어공주.